क्या बोला तूने? पहले क्या बोला? चल चल चलो जाके इलाज करो। स्वागत তো ভিডিওটো আৰম্ভ কৰোঁ বলক। তো বন্ধুসকল, তো আজি ভিডিঅ'টো এনেকুৱা ধৰণৰ হ'বলৈ গৈ আছে। তো বলিউডৰ কেইজনমান মানে আৰে কেনা কিয়া চাহতে হ তো বন্ধুসকল, তো আজি ভিডিঅ'টো আৰম্ভ কৰিবলৈ গৈ আছোঁ। তো আজি ভিডিঅ'টো হৈ গ'ল বলিউড ষ্টাৰ, বলিউড মানে এক্টৰ কেইজনমানৰ ডুপ্লিকেট চাবলৈ গৈ আছোঁ। তো দেৰি নকৰোঁ, ষ্টাৰ্ট কৰোঁ বলক। বলিউড ষ্টাৰ কেইজনমানৰ এইটো চাওঁ, আৰম্ভ কৰোঁ, ঠিক আছে? প্ৰথমটো লগাই টাইগাৰ শ্ৰফ। তো নেক্সট হল বিরাট কোহলি। পুরা সাইডে বিরাট কোহলি ইনহা লাগছে। অলপমান একে আৰু, ইমান একে নহয়। সস্তা সলমান খান একদম লগা নাই, লগাই নাই, একেবাৰে লগা নাই। ৰণবীৰ সিং অজয় দেৱগণৰ চাগে এইটো মানে ডুপ্লিকেট হয়, কিন্তু ভইচটো চাগে ৰিয়েল হ'ব দেই, ৰিয়েলি লাগিছে। অমিতাভ বচ্চন অলপ অলপ একে আৰু, অমিতাভ বচ্চন करीना थैंक यू बाबा जी, मेरा रिकॉर्ड तुमने से बचा लिया। अंदर आ गई हूँ मैं, अब तो मेरा हाथ छोड़ दो, इतनी भी सुंदर नहीं हूँ मैं। ये मेरे सवाल का जवाब नहीं हुआ। सुनील शेट्टी खास काम से आया था, क्या मैं पूछ सकता हूँ वो खास काम क्या है? ये मेरा जाती मामला है, क्या मैं पूछ सकता हूँ वो जाती मामला क्या है? मेरा रास्ता छोड़ दो इंस्पेक्टर, तुम बेकार में मुझे परेशान कर रहे हो। जिस रास्ते क्या रहे মিথুন দাদা, মিমিকিটো সেম কৈছে, মিমিকিটো মজা কৰিছে। সস্তা শাহরুখ খান, সোনাক্ষী সিনহা অলপমান লাগিছে, তো ইমান লগা নাই, ডুপ্লিকেট আৰু। নেহা কক্কৰ, নেহা কক্কৰ ডুপ্লিকেট। হম
रणबीर कपूर দীপিকা পাড়ুকোন ভালো সব লাগিছে আৰু ইমান লগা নাই আর what did I teach you yesterday you say দীপিকা পাড়ুকোন wife of রণবীর সিং পাড়ুকোন 12 সাল কি উম্র মে 1200 ফিট কি কমর লিখে সানি লিওনি বাহ সেম গেন্ডা তুজে কা গেন্ডা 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 বচ্চে কে আইতে বাতাম তো দে দিয়া তু বচ্চা হ্যায় তেরে জেসে বচ্চে হোতে তু অলগ অলগ পয়দা হোতা না তো আজ 4-5 লাইফ হ্যায় হোতে তেরে সলমান খান আহি গ'ল ও এইটো আগৰটো নহ'ব চাগে বেলেগ এটা হ'ব সলমান খান কন সা ফিল্ম Wanted का कैरेक्टर दिखा रहा है सुनो तुम तो बहुत ही अमीर निकले यार सही कब मैं के साथ पहुंच जाओ ना हम सबकी लाइफ सेट हो जाएगी ओरिजिनल पीस मालूम है ना ऐसा दूसरा नहीं है छोटी बच्ची हो क्या छोटी बच्ची हो क्या और तुझे मेरा पीछा करने के अलावा कोई और काम नहीं क्या तुमने नोटिस नहीं जब भी मिलते बारिश होती ऊपर वाला भी मिलाना चाहते आलिया भट्ट मेरे बॉयफ्रेंड से गुलू गुलू करेगी तो बहुत ही ना उसको वो बड़े गुंडे हैं तू अच्छा छोड़ ना सॉरी जैसे नहीं होगा ऐसा कहा मेरी कसम मर जाएगा तू সলমান খান সলমান ভাই শাহরুখ খান একদম সেম লাগিছে তো আপনাদের দেখিলে ডুপ্লিকেট কিন দেখা বলে আপনার দেখালো তো ভিডিওটি ইমানটা আসলে যদি ভিডিওটি ভালো লাগলে লাইক কমেন্ট চ্যানেল সাবস্ক্রাইব করুন লগত রাখা বেল আইকনটা মারিব আর আজলে আইসু জয় অসম বাই বাই